아, 본부장님. 지우씨 좋은 아침. 저 지금 너무 습하니까 에어컨 파워 냉방으로 좀 틀어주세요. 잠깐 말고 파워 냉방으로 틀어주세요. 저 지금 너무 습하니까 파워 냉방으로 좀 틀어주세요. 파워 냉방으로 좀 틀어주세요. 파워 냉방으로 좀 틀어주세요. 파워 냉방! 어우 진짜 더럽게 시끄럽네. 더우면 일찍 와서 지가 에어컨을 틀던가. 본부장한테 이래라 저래라야 X적게. 아우. 본부장님, 할 뻔했다. 본부장님, 네. 본부장님.